এখন আছি কুলাউড়া এলাকাত, কুলাউড়া উপজেলাত, যেখানো আছি রাজনগর চা বাগান। আপনারা জানইন যে সিলেট হচ্ছে চা বাগানর রাজ্য এবং চায় ঘেরা সিলেট, চা, সুপারি, কমলা। এই সিলেটর যে অবস্থা এবং পরিস্থিতি, আমরা সিলেটর এলাকা থাকি, আশপাশ এলাকা থাকি বহুত ভিডিও। আজকে ভিডিও দিলাম রাজনগর চা বাগান। আর এই যে রাজনগর চা বাগানর এলাকা যেটা আছে, রাস্তাঘাটর পরিবেশ, সৌন্দর্য, সবসময় আমরা আজকে দেখানোর চেষ্টা করবো। আপনারা লগে থাকুক্কা এবং উপভোগ করুক্কা ম্যাগাজিন ইউটিউব চ্যানেলর রাজনগরর ও ভিডিও। ও ভাই, একটু দেখাও রে বা। যদিও আসলে সন্ধ্যার নিকটবর্তী আমরা আছি, একদম সন্ধ্যা অইযার অইযার অলা অবস্থা। ও দেউক্কা, কি জাত সুন্দর চা বাগান, রাস্তার পরিবেশ, রাস্তার সৌন্দর্য, কত সুন্দর লাগের। কত মানুষ আইছইন ইকানো ঘুরানির লাগি, ফাকাইবার লাগি, বুঝছইন নি? ইতা সব আহমদ আলী ভাইর লগর পার্টনার অকল। ও দেউক্কা, ফাকিয়ে খালি কেসর মেসর করে, কত ফাকির ডাক হুনরা নি, ও আছে। ইয়া মালিক, ও দেউক্কা। জানো কত ফাকি উড়িয়া যার অখন। ও আছে। ইয়া, ইনো অত ফাকি নি বা। ও, ফাকির বাসা তারার রবো। ও আহমদ ভাই। ও দেউক্কা, সব ফাকি উড়িয়া আইয়া কিন্তু অনো মাঝে বর, দেখরা নি? কত সুন্দর নিরাপদে তারা বর টিলার উপরে। আওয়াজ হুনরা নি ফাকির। আর ই এলাকা, সব এলাকাও, ই সাইডর যত এলাকা দেখছি আমরা, সব আঁকা বাঁকা পাহাড়ে টিলায় অবস্থিত। ও দেউক্কা, কত সুন্দর রাস্তা, দেখরা নি? খুব সুন্দর টার্নিং, বুঝা যায় ইন্ডিয়ার রাস্তার লাখান। ও দেউক্কা। ই এলাকা আপনারা অনেকে দেখছইন না, ই এলাকার সৌন্দর্য আমরা তুলিয়া দেওয়ার লাগি অখনকু ভিডিওত আইছি। আমরা আশা করমু আপনারা যারা আছইন একটু শেয়ার করবা, লগে থাকবা। আমরা রাস্তার আরো পরিবেশ আপনারা দেখানোর চেষ্টা করমু। ও আহমদ ভাই, ই কিলা লাগে ইখান? সন্ধ্যার সময় আসলে কওয়ার মতো না, আমার কিছু ভালা লাগছে। আচ্ছা, আমি তুমারে কুনতা মাতাইলেও তুমি বেটিন্তর লাখান ই থাকো, সন্ধ্যার সময়। না, না, তে একটু গলা ছাড়িয়া। যেছা সময় জিকাইলেও তুমি বুয়াই অকলর লাখান। সন্ধ্যার সময় তে কিতা, তে কিতি কথা। যাই হোক, ও দেউক্কা, তারা আছইন, তারাও দেখরা সুন্দর লাগের নি? খুব সুন্দর লাগে। আসলে ও যে ঘরর পরিবেশটা কত সুন্দর দেউক্কা। মাঝখানো ধান খেত, উপরে টিল্লা, আবার ও যে বাড়িঘরও আছে। ইতা আসলে বুঝাইতাম কিতা, খুবই সুন্দর পরিবেশ। ভালো লাগে। হয়, আমরা স্টার লইলাম। হয়, স্টার লইলাম। ভালো লাগে। আমরা স্টার লইলে মু যাও কিতাতে। আপনার লগে যোগাযোগ করার কুনু নম্বর আছে নি? আপনার লগে যোগাযোগ করার লাগি যদি কেউর গাড়ির প্রয়োজন অয়। নম্বর আছে। কউক্কা চাই নম্বরটা। 0171। বাদে? 77। বাদে? 42। বাদে? 868। কোন স্ট্যান্ডর গাড়ি ইটা? লামাকাজি। লামাকাজি স্ট্যান্ডর নি? তে কোন কোন জাগাত ট্রিপ মারইন? ঢাকাত যাইন নি? ঢাকাত তো যাই মাঝে মাঝে। নাম কিতা? আমার নাম চেরাগ আলী। হয়, চেরাগ আলী ভাই সাবর নম্বর আমরা দিছি, আপনারা খেসিয়া ফোন দিবা, আর তাইনরে নিতে চাইলে নিতা পারবা। তবে যারা এক নম্বরি আছইন তারা ফোন দিবা, দুই নম্বরি কেউ ফোন দিবা না। না। তাইন খুব চালাক। তাইনর গাড়ি লইয়া আমরা আছি আজকে, সারাদিন থাকি তাইনর গাড়ি লইয়া আমরা আজকে ঘুরাইরাম, ফাকাইরাম। খুব ভালা গাড়ি, খুব ভালা সার্ভিস, সারাদিন থাকি চক্কর দিরাম। দেখরা নি? ও, অল ভিডিও যে আছইন, তাইন তো আইছইন দেখিয়ার লাইনো। আপনে ভালা আছইন নি? যারা লাইনো আছইন, সব আউক্কা, আমরা আজকে এনজয় করি, ফুর্তি করি, আর এই রাস্তার অবস্থা, পরিস্থিতি আমরা তুলিয়া ধরি। সিলেটর চা বাগান, সিলেট শহর প্রান্তিক এলাকা যেগুলা আছে, এগুলা আমরা আপনারারে দেখাইছি। আর আজকে দেখাইরাম কুলাউড়া রাজনগর চা বাগান এলাকা। আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা, অনেক বড় পাওয়া। ভিডিওটা শেয়ার করবা, আর আমরার লগে লগে সবসময় থাকবা, চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনও টিপা দিবা। আপনারা সবে কমেন্ট করুক, আমরা আপনারার লগে মাতমু। হ্যালো, দেখছইন all video, all video রান্নাঘর, আমরা, যারা রান্নার ভিডিও টিডিও দেইন, ধন্যবাদ আপনারে সবসময় কমেন্ট করার লাগি, লগে থাকার লাগি। ও দেখউক্কা, করে করে আমার গাড়ি, আর গাড়ি ইখান দৌড়িয়াও কিন্তু আমার লগ ধরতে পারের না। যাই হোক, আমরা গাড়িত উঠি যিমু, অখন উঠি আপনারারে দেখাইমু। আমরা যে বিষয়টা আপনারার কাছে উপস্থাপন করলাম, ও দেখউক্কা চা বাগানর দৃশ্য কত সুন্দর, কত সুন্দর চমৎকার দৃশ্য, দেখরা নি? ও দেখউক্কা। ই বায়দি তো আরো সুন্দর, দেখরা নি? আজকে আমরা মানুষ পাইছি না, লগে লইয়া আইতাম, গাড়ি খালি সারা। তো সারা কইয়া লাভ নাই, আহমদ আলী ভাই একলাও তিন সিট। ও আচ্ছা, তাইন এই যে দরজা খুললা, বুঝা যায় তাইন ই এলাকার প্রেসিডেন্ট। ও আচ্ছা, ও মাই গো। ও মাই গো, আত লাগা কিতা? এই এলাকার নেতা। নেতা। ও সোনা মাই গো। চেয়ারম্যান আমি এটা নিলাম। ওগো দরজা খুলিয়া দেউক্কা। তাইন ই এলাকার নেতা, তাইন সারর দরজা খুলিয়া দিবা। ও দেখো না, সারর দরজা খুলতা। ও দেখো কি সুন্দর গাড়ি যার, বুঝা যার ইন্ডিয়ার রাস্তা মারি যার। ও তো তাই খুলিয়া দিলাইছইন দরজা, দেখছইন নি, ও তো শরমও করে মাঝে। না, না। নেতা কই আমার গাড়ি খুলিয়া থাকিলা দরজা। খুলিয়া দেওয়া লাগে, ভোট তো পাইতাম। ও, ভোট পাইবার লাগি নি? ভোট পাইবার লাগি নি? আচ্ছা, যাই হোক, তা লাগাইয়া তো গান লাগাই থাকিলা দে। না, আপনে কামে লাইবা দিবার, আমি লাগাই দিমু নে। ভোট দেওয়া সরিয়ে আনলে বুঝবা। বুলিবা কি তো? যাই হোক, ও দেউক্কা, আমরা আছি, এই যে কত সুন্দর বাড়ি ঘর, ও দেউক্কা, ইস রে, এটা একটু আগে আইতাম তো, বাড়ি ঘর দিকে হয়ে গেলাম। যে সুন্দর সুন্দর বাড়ি ঘর, এটা গ্রামও একদম ন্যাচারাল, ন্যাচারাল বাড়ি ঘর, হ্যাঁ। ও দেউক্কা, ও আছো গা। ও দেরানি, যে সুন্দর বাগান উগান, ইয়া। মাটিউরা। ও দেখি মাটিউরা চা বাগান। তে তুমি না বেটা আগে বলে রাজনগর চা বাগান, তুমি বেটা পরে বাদ। হ্যাঁ? একটা কইয়া তো দিছি। মাটিউরা চা বাগান রাজনগর। ও, সিলট। কুলাউড়া রাজনগর সিলট। ও, না, না, সিলট পর্যন্ত। ওনো সেলফি তুললা তারা, সেলফিও তুলুন দেখি। ওনো কিতা লেখা বেটা? ও, মাটিউরা লেখা তো। ও, মাটিউরা লেখা। উফ, চমৎকার চা বাগান, খুব সুন্দর পরিবেশ। এখানেও দেখা যায়, ঘুরাঘুরি আছে দেখা যায়। এরা চা বাগানো গেছলা গি নি ভিতরে? হ্যাঁ? আচ্ছা, এরা নাটক করে নি? এটা আছে এবং চা বাগানর পাতা উকাইছে।